తెలుగు వన్ ఛానల్కి సిల్వర్ జూబ్లీ సందర్భంగా 25 సంవత్సరాలు పూర్తయిన సందర్భంగా నా యొక్క శుభాకాంక్షలు, శుభాశీస్సులు. కలియుగ దైవమైనటువంటి వెంకటేశ్వర స్వామి యొక్క అనుగ్రహం, ఆ పార్వతీ పరమేశ్వరుని యొక్క అనుగ్రహం ఈ ఛానల్కు ఉండాలని, ఇది ఇంకా 100 సంవత్సరాలు పూర్తి చేసుకోవాలని కోరుకుంటూ నమస్కారం. మీ చిలకమర్తి ప్రభాకర్ చక్రవర్తి శర్మ. ఆధ్యాత్మిక, జ్యోతిష్య మరియు అనేక పౌరాణిక విషయాల కోసం తెలుగు వన్ ఛానల్ని చూడండి, దీన్ని ఆదరించండి అని తెలియజేస్తున్నాను. నమస్కారం. మీ చిలకమర్తి ప్రభాకర్ చక్రవర్తి శర్మ.